정말 드려야 될 광고는 지금 띄고 다른 건데요. 네. 이번 5월에 있을 슈퍼스타 M 행사에 대해서 한번 알려드리려고 합니다. 자세히 보시면 보이실 거예요. 이쪽 편에 보시면 5월 19일 목요일 날 하루 종일 있습니다. 서울 플라자 호텔에서 열리게 되는데요. 뭐 이민아 교수님을 비롯해서 뭐 유명한 분들이 좀 오신대요. 근데 왜 오시냐면 이때 그 행사를 통해서 그 모바일 비즈니스에 대해서 심사를 해서 1등 하신 분한테 뭐 몰아주기를 한답니다. 뭐 각종 미디어에다가 각광받게 해주고 상금도 주고 그런다고 그래요. 그래서 슈퍼스타 M을 찾고 있다고 합니다. 그 자세한 내용 벤처스퀘어 들어가셔서 슈퍼스타 M 이렇게 좀 검색하시고요. 뭐 트위터나 블로그 이런 데 막 올리셔가지고 많은 분들이 이 소식을 듣고 이렇게 좀 재미나게 해봤으면 좋겠습니다. 뭐 저기 서울 플라자 호텔이 어딘가요? 시청 근처인가요? 네. 네. 자세한 문의는 벤처스퀘어로 해주셔도 될 것 같아요. 자, 그럼 세 번째 순서 이제 제가 계속 궁금해하던 5,000원 나오셔서 과연 5,000원으로 할 수 있는 게 뭔지 좀 명확하게 말씀해 주시면 좋겠습니다. 나오십시오. 네, 안녕하세요. 5,000원 대표 노상민이라고 합니다. 저도 이 공식 상에서 이렇게 처음 PT를 하는 거라 많이 떨리고 할 텐데요. 네, 최선을 다해서 잘 있는 것 전달해드리도록 하겠습니다. 네, 일단 5,000원이라고 하시면 저희 뭐 밥 한 끼 먹을 수 있는 돈이잖아요. 그래서 보통 생각하시기에 5,000원으로 자신이 할 수 있는 게 뭐가 있을 거라고 생각하세요? 믿으시면 안 되는데. 네, 제가 하겠습니다. 벌써 나왔네요. 이게 혹시 마음속에 뭐 생각하시는 여성분이 있는데 자기가 너무 고민이 돼요. 그래서 어떻게 할 줄 모를 것 같아요. 뭐 자기가 어떻게 다가가야 되고 이런 것들. 시라노 연애조였다는 영화 보셨죠? 네, 그거와 같은 맥락인데요. 이건 저희 5,000원에서 실습한 연애조당을 체험하게 해드리겠다고 올라온 상품입니다. 또 다음은 지금 제일 화제가 되고 있는 SNS죠. 페이스북. 네, 요새 페이스북, 트위터 다 하시고 계시죠. 그래서 페이스북이 제가 알기로는 트위터는 조금 줄어들고 있는 추세고 페이스북이 진짜 요새 또 많이 더 활성화되고 있고 한국에서 또 더 이렇게 활용성이 높아지고 있다고 들었어요. 그래서 이런 걸 모르시면 저희 5,000원의 페이스북 사용법을 상세하게 알려드리겠습니다. 이게 실질적으로 저희 올라와서 지금 현재까지 국판매가 이뤄진 에그라고 합니다. 저희는 이제 저희 사이트에 올라오는 콘텐츠 상품들을 에그라고 칭하는데요. 이 에그들은 되게 다양할 수가 있어요. 지금 이제 사이트 소개 설명하면서 말씀드리겠지만 정말 자신이 5,000원에 할 수 있는 모든 것을 다 상품화 가능하다는 게 저희 웹사이트의 성격입니다. 그래서 자신의 재능, 저희 이제 또 재능 부분을 강조했는데 재능도 있고 아이디어 있고 또 말 그대로 자신이 정리해 놓은 뭐 컨텐츠나 이런 기술, 이런 디자인 뭐 여러 가지 것들을 상품화 시킬 수 있다는 게 저희 웹사이트의 성격입니다. 그래서 제가 보면서 간단하게 설명을 드리겠습니다. 천만의 재능을 만나보십시오. 네, 그래서 배경은 저희 처음에 이제 고민을 하다가 온라인 상에서 이렇게 G마켓이나 여러 실질적인 유형의 상품들이 오가는 곳은 많아요. 그리고 뭐 요새 한창 화제가 돼갖고 뭐 쇼핑몰이나 이런 것들이 많이 이루어졌었잖아요. 근데 이 외에 실질적으로 자신들이 뭔가를 해서 서로 온라인상에서 쉽고 빠르게 교류할 수 없는 그런 공간이 없다고 저희는 생각이 됐고요. 그래서 저희가 그러면 이런 다양한 소일거리, 마이크로 마켓이라고 하죠. 그래서 이렇게 소일거리, 쉽고 빠르게 누구나 이렇게 자신의 재능이나 능력을 조금만 이용하면 다른 사람의 무언가를 도와줄 수 있는 그런 취지로 저희 소일거리 마켓을 한번 새로 만들어 보자 해서 5,000원이 만들어졌고요. 네, 그리고 좀 순서가 바뀌긴 했는데 저희 기업의 이름은 5,000원이 아니라 에그헤드고요. 사이트 네. 근데 5,000원이 좀 뭔가 어필이 될 것 같아서 네, 그래서 이게 저희 웹사이트 소개 처음 건데 이게 저희 메인 페이지입니다. 뭐 많이 못 보셨을 것 같아요. 근데 이제 저희는 이제
가장 심플하고 그냥 제일 쉽고 빠르게 하자는 게 저희 취지이기 때문에 나중에 이제 뭐 회원가입 사이트 이런 건 캡처를 안 해왔는데 그냥 주민등록번호랑 이런 것들만 있으면 그냥 바로바로 가입하실 수 있고요. 그래서 이제 항상 뭔가 컨텐츠가 사고 팔릴 때는 판매자가 있고 구매자가 있잖아요. 그래서 판매자 입장에서 여기 이 칸 있죠. 저는 5,000원에 네모칸에 드리겠습니다. 그래서 5,000원에 드리고 싶은 거를 자신이 직접 적는 거예요. 그래서 지금 아까 처음 예제 나온 실사판 시나노 연애극장은 연애 조작단을 체험하게 해드리겠다는 이 상품이 여기 있고요. 또 뭐 당신의 꼴을 봐드리겠습니다. 이렇게 해서 뭐 사주 뭐 이런 것도 가능하고요. 정말 뭐 판매자의 자신의 아이디어만 있다면 정말 다양한 것들이 상품화될 수 있거든요. 그래서 즉 컨텐츠로 이렇게 저희 사이트에서 쌓이고 있고요. 그다음에 이제 또 구매자의 입장에서 판매자가 이제 올린 상품을 쭉 보고 자신이 마음에 드는 서비스를 직접 구입하면 됩니다. 그래서 아직은 저희가 스타트업이라 얼마 되지 않아서 많이 상품들이 에그들이 쌓이지는 못했어요. 근데 이제 추후에 좀 에그 컨텐츠가 쌓이다 보면 이제 에그 검색 기능이나 이런 걸 통해서 자신이 원하는 뭐 예를 들면 로고 디자인을 누가 한 이틀 만에 받고 싶어요. 근데 싼 가격에 빠르게 찾기 힘들잖아요. 그래서 직접 검색을 해서 올린 분이 있다면 바로 구입을 해갖고 이틀 안에 그 상품을 전달받을 수 있습니다. 그래서 그리고 또 여기 조그만 안에 에그 요청 기능이라 해서 간단하게 이거는 직접적으로 뭐 아직 연결되고 있지는 않은데요. 에그 요청 기능에 뭐 자신이 뭘 원하는지 써놓으면 판매자가 보다가 바로 첫 메인 페이지에 떠 있기 때문에 아 이런 걸 원하는 사람도 있구나 해서 자신이 또 올릴 수가 있고요. 자, 이번 두 번째 페이지 저희 이제 이게 에그 상세 페이지인데요. 에그 버튼을 누르면 이제 이렇게 아까 이 부분이 저희가 이제 그 판매자분이 적어 넣으신 부분이고 그 다음에 이렇게 사진 같은 걸 띄울 수 있게 좀 더 이해할 수 있게 띄울 수 있게 해놨고요. 그 다음에 이렇게 밑에 자신이 전달할 상품에 대해서 설명을 간략하게 적을 수 있고요. 그래서 이렇게 에그 상세 페이지에 대해서 이제 자신이 공유를 할 수 있게 트위터 또는 뭐 페이스북, 미투데이, 공감 뭐 이렇게 일단 4개 이렇게 닫아놨고요. 그래서 자신의 트위터를 이렇게 퍼뜨려서 자신이 남들한테 뭘 해줄 수 있나 이렇게 하는 기능을 설정해놨고요. 네, 그 다음에 이게 실질적으로 이제 구매 방법에 대해서 간단하게 말씀드릴게요. 그래서 이제 아까 그 에그 상세 페이지에서 그 지금 주문이라는 버튼이 있었는데요. 그걸 클릭하면 이제 직접적으로 이렇게 주문하기 페이지가 뜹니다. 그래서 이제 주문하는 입장에서도 이게 조금 상품이 애매모호할 수가 있잖아요. 그래서 예를 들면 번역을 해드리겠다 했는데 판매자에게 구매자 입장에서도 전달할 수 있는 어떤 것들이 있을 거 아니에요. 자신이 원하는 좀 맞춤 서비스라 해야 되나? 네, 실질적으로 딱 뭐를 정해놓고 파는 게 아니기 때문에 네, 그래서 그 실질적으로 구매자가 판매자한테 전달할 말들을 이렇게 가볍게 적어주시면 되고요. 그래서 이렇게 결제 방법을 해서 그냥 결제하시면 이제 이 서비스가 이루어집니다. 그래서 또 판매자 입장에서 판매 방법에 대해서 간단히 설명을 드리면요. 이게 위에 에그 등록이라는 버튼이 있는데요. 그 버튼을 누르셔도 되고 아까 첫 페이지에서 그 빈칸에 기입하셔서 해드리겠습니다를 누르셔도 똑같은 페이지로 연결이 됩니다. 그래서 일단 저희가 일단 대략적으로 한 10개의 카테고리로 나눠봤는데요. 뭐 교육도 있고 뭐 미디어, 뭐 소셜, 이런 광고 이런 카테고리별로 나눠서요. 자신이 올리려는 상품 에그가 어떤 카테고리에 속해 있는지 고르시고 그다음에 이제 판매 금액은 저희 메인은 5,000원인데요. 무료에 기부를 할 수도 있어요. 실제로 저희가 고민을 한 부분이 이게 처음 판매자가 올리다 보니까 이게 사람들이 솔직히 얘 뭔데 이거 5,000원을 사서 얘가 뭘 잘 해줄까 하는 그런 부분이 고민이 됐었던 이유도 있었고 또 약간 자신이 원하는 기부하는 형태를 아까 전 발표하신 분이 그런 거 기부 형태도 말씀해 주셨는데요. 그런 것도 포함시키고자 해서 영원도 있고요. 그 다음에 25,000원까지 가격을 잡아놨습니다. 근데 메인 그 디폴트된 금액은 5,000원이고요. 그래서 영원에 뭘 기부해드리겠습니다. 이런 식의 상품도 가능합니다. 그래서 이렇게 에그에 대한 설명을 적어주시면 되고요. 그다음 밑에는 거꾸로 판매자가 구매자 입장에서 추가적으로 자신이 상품을 전달할 때 해줄 수 있는 말들을 이렇게 적어주시면 되고요. 그다음에 이제 검색할 때 아까 에그 검색 기능 있었잖아요.
그 검색 기능 할 때 검색될 수 있게 자신이 직접 키워드를 넣고요. 그다음에 이제 여기 부분은 저희가 이제 좀 생각을 해서 넣은 부분인데 이게 판매자와 구매자의 어떻게 보면 신뢰가 가장 중요한 거잖아요. 이게 실질적인 뭐 상품이 배송이 되는 게 아니기 때문에 일단 소요 시간이라는 걸 정해놓고요. 판매자 입장에서 내가 이 기간 안에 이 매글을 구매자에게 전달하겠다고 약속할 시간입니다. 그래서 만약에 이 기간이 지날 경우에는 구매자는 환불을 할 수 있는 그런 자격이 주어지고요. 그래서 이 시간 안에 꼭 전달이 돼야 되는 거고요. 그다음에 판매자 입장에서 또 한꺼번에 많은 주문이 좀 들어왔으면 좋겠습니다. 근데 아직은 뭐 많이 없지만 판매자가 전달할 수 있는 시간과 자기의 노력이 들어가야 하는 거기 때문에 최대 주문 인원이라는 걸 결정을 해놓고 맥시멈 테두리를 쳐놓으면 자신이 어쨌든 할 수 있다고 생각한 그런 범위 안에 있기 때문에 구매자와의 판매자의 그런 서비스 연결 교류가 더 강화될 수 있다고 생각해서 저희가 최대 주문 인원이라는 맥시멈 리밋을 잡았고요. 그다음에 이거는 뭐 간단하게 자신 상품에 대한 배그에 대한 그림 파일이나 뭐 유튜브 동영상 그냥 일반 파일들을 올릴 수 있게 해놨습니다. 네, 그리고 이게 이제 간단하게 보면 자신이 판매하고 있는 내역이나 구매하고 있는 내역 확인할 수 있는 부분이고요. 네, 그 다음에 이제 저희가 갖고 있는 부분이 이제 1:1 대화창이라는 이 기능인데 이게 구매가 이루어지면 결제가 이루어지면 자신의 산 에그를 클릭해서 보시면 이렇게 1:1 대화창 공간이 열립니다. 그래서 이쪽 분은 판매자고 이쪽 분은 구매자. 그래서 저희 뭐 아이폰 메시징 주고받듯이 왼쪽 오른쪽 이렇게 나열해놨는데요. 이런 식으로 해서 서로 간의 커뮤니케이션을 하게 1차적으로 해놨고요. 그리고 저희가 실질적으로 겪어보니 어떠한 서비스들은 이렇게 전화로 하시고 싶은 분도 있고 좀 답답하다는 의견도 나오셔서 근데 이제 저희의 목적은 이렇게 취지를 먼저 열어줄 장을 이런 하나의 마켓 형태를 제공하는 거기 때문에 이런 거 저희가 이용 약관을 표시를 해서 구매자와 판매자 간에 서로 간에 그런 어떠한 방법으로 이루어지든 도덕적, 법적으로만 문제가 안 된다면 그런 것들을 자유롭게 그냥 열어놓은 상태이고요. 네, 그 다음에 여기서 그냥 웬만한 컨텐츠상으로 이루어질 수 있는 것들은 파일 공유가 가능하게 해놔서 바로 전달할 수 있게 해놨고요. 그래서 일단 먼저 1:1 대화창 기능을 이용하셔서 서로 구매자와 판매자가 그냥 커뮤니케이션이 이루어지게 해놨습니다. 네, 그리고 뭐 이건 간단하게 얘기하면 저희 SNS 5,000원 활동하고 있는 거고요. 페이스북, 트위터에서 트위터 통해서 계속 꾸준히 저희 팔로워분에게 상품을 계속 홍보해드리고 있고요. 저희 올라오는 상품들을 꾸준히 바로 트윗하게 해놨고요. 네, 그다음 뭐 간단히 말씀드리면 저희 아직도 디자인 뭐 이런 것들 부족하다고 생각해서 그런 것들을 지금 고민하고 있고요. 그다음에 이쪽 그 모바일 어플리케이션을 통해서 온라인상에서 찾아볼 수 있도록 이런 걸 준비하고 있고요. 그다음에 또 이제 아까 그런 컨텐츠가 판매자 유치가 저희는 되게 중요하거든요. 왜냐하면 많은 상품들이 올라와야 구매자가 와서 쉽게 에그를 검색해서 찾아볼 수 있는데 지금 조금 부족해요. 그래서 이것들을 대안할 수 있는 게 뭔가 생각하다가 이제 저희의 타겟층은 이제 재능을 살릴 수 있는 부분이기 때문에 이런 청년들이나 대학생층이 사회로 나가기 전에 저희 사이트를 통해서 재능을 한번 자기 재능을 트라이도 해보고 개발도 해보고 이러자는 취지가 저희의 녹아있기 때문에 대학 등 이런 청년층과 커뮤니티의 제휴를 맺어서 판매자를 유치할 계획에 있고요. 그래서 다시 한번 종합적으로 말씀드리면 저희 사이트를 통해서 이제 창의적인 사고 활성화 및 자기 개발을 도모할 수 있습니다. 네, 그리고 아까 말씀드린 대로 영원의 기부라는 걸 할 수 있고요. 자기 재능을 통해서 어떠한 것 주고 싶은 것을 다 기부 드릴 수 있고 또 반면에 아까 판매자의 입장에서는 자기는 어떻게 보면 소득의 기회가 제공되는 거잖아요. 그래서 적은 금액이지만 1일 자기가 할 수 있는 최대한 능력을 발휘해서 어떠한 능력을 통해서 다른 사람에게 제공을 하고 그거를 페이를 받는 시스템으로 되어 있습니다. 그리고 이제 또 뭐 이건 다 말씀드린 거고요. 그다음에 뭐 재미로운 아까는 실사판 시라노 연애 조력단 같이 이런 재미적인 요소도 웹사이트 내에 존재하기 때문에 그냥 가끔씩 들려서 이렇게 보는 것도 상당히 즐거울 거라 저는 생각합니다. 네, 여기까지 저희 5,000원 PT였고요. 네, 그다음 또 뭐 궁금하신 점 있으시면 식사하시면. 네, 식사하시면 됩니다. 네, 감사합니다. 네, 이제
세 분 발표가 끝났고 이제 마지막 한 분 하실 때가 된 것 같습니다. 맥북으로 이제 바꿔서 PT를 하신다고 하는데 제가 원래 굉장히 점잖은 사람인데 오늘 그 여러 가지를 하다 보니까는 좀 깨방정을 떨었던 것 같습니다. 죄송합니다. 무리를 빚어서. 아까 제가 저쪽 바깥에서 그 도대체 언제 그 탕수육 대짜가 오느냐 이런 걸 물어보는 사인이었는데 PT가 안 나온다 그러는 건 줄 알고 와가지고 이렇게 조작을 했어요. 열심히 장사하시는데 그냥 판을 깰 뻔했습니다. 죄송합니다. 네. 그 막간이어서 저희 그 르호봇에서 진행하고 있는 이 소 비즈니스 센터에 관련된 얘기를 조금 드리면은 이 장소가 뭐 하는 건지 조금 이해가 되실 것 같습니다. 저희 르호봇은 지금 전국에 약 20여 개의 비즈니스 센터 네트워크를 가지고 있는 업체고요. 그리고 네. 그리고 지금 보시는 것은 이제 저희가 프라임이라고 하는 브랜드로 진행 중인 센터입니다. 여기는 좀 고급형 비즈니스 센터를 표방하고 있고요. 이 비즈니스 센터 내에는 함께 코워킹 할 수 있는 공간들을 저희가 배치를 하고 있습니다. 보통 비즈니스 센터 가시면 이렇게 고시원형 사무실로 이렇게 이루어지고 있는데 그렇게 했을 때에는 이제 저렴하게 이용하실 수 있는 장점이 있지만 반면에 이제 서로 그 작은 공간에 여러 개 업체가 들어와 있는데도 불구하고 서로 네트워킹을 하고 코워킹하기 어려운 점이 있습니다. 그래서 내부적인 외부적인 일들이 쉽게 되시게 하기 위해서 카페를 꾸미고 또 이렇게 함께 코워킹 하시면서 함께 하실 수 있는 이런 공간을 계속 만들어가고 있습니다. 준비 다 되셨나요? 네. 그럼 발표해 주십시오. 네. 안녕하세요. 저희는 오늘 마지막 발표를 맡게 된 바이스버사 디자인 스튜디오의 정다은 김효영입니다. 카메라가 지금 좀 있는데 너무 정중하게 아름답게 카메라가 지금 너무 있어가지고 네, 떨리네요. 네. 지금부터 저희 SNS 시대 이미지로 소통하는 방법 중에 하나인 인포그래픽에 대해서 설명을 드리겠습니다. 그 전에 저희 바이스버사 디자인 스튜디오에 대해서 간략하게 설명을 드리자면요. 제일 먼저 저희가 디자인 스튜디오를 한다고 하면 도대체 무엇을 하는 회사냐라는 질문을 제일 많이 하세요. 근데 저희는 일반적으로 그래픽 디자이너다, 영상 디자이너다 이렇게 말씀을 드리는 것이 아니라 기획을 하면서 디자인을 하는 아이디어 디자이너라고 저희는 스스로를 칭하고 있거든요. 그러면 아이디어 디자이너가 과연 하는 영역은 무엇이냐? 저희는 이 서비스 디렉팅 앤 디자인과 인터랙티브 인포그래픽 이 두 분야에 대해서 지금 중점적으로 주력을 하고 있어요. 일단은 인터랙티브 인포그래픽 같은 경우는 뒤에 노영 씨께서 발표를 해주실 것 때문에 저는 이제 서비스 디렉팅 앤 디자인에 대해서 간단하게 설명을 드리겠습니다. 보통 이것이 무엇을 하는 것이냐 하고 물었을 때 앞에서도 발표하셨던 분들이 서비스 웹 기반이든 모바일 기반이든 서비스를 중점적으로 하시는 분들이 많은데요. 그런 서비스에 대해서 저희는 초기 컨셉 컨설팅을 해드리면서 거기에 따르는 GUI나 UX 등을 디자인을 해드리고 있고요. 그 다음으로는 서비스 브랜딩을 하는 BI라던가 CI 그리고 거기에 따른 홍보 동영상, 브로셔까지 토탈 디자인으로 이렇게 제작을 해드리고 있습니다. 네, 지금부터 보여드릴 동영상은 무슨 나거든요? 마이후라는 서비스 홍보 동영상이었는데요. 이 마이후라는 서비스는 이제 기존의 SNS 서비스들은 지인 중심이 아니라 불특정 다수의 저희 관계를 점점 이제 확장을 해가는 반면 이 마이후라는 서비스는 지인 중심의 친한 친구들을 더욱 친밀하게 하는 관계도의 그 친밀도를 더욱 높이게 하는 그런 컨셉을 가지고 있어요. 그래서 동영상이 이렇게 보시는 것처럼 따뜻하고 친밀한 컨셉으로 영상이 제작이 되었습니다. 손맛이 나게 제작을 했고요. 스토리 자체도 재밌게 지금 진행이 되고 있습니다. 네, 그린존에 이렇게 모이는 사람들은 아까도 말씀드린 관계가 더욱 친밀한 사람들을 나타내고 있고요. 이제 클럽에서 이제 친구들과 약속을 하게 되면 이렇게 소셜 플로어가 튀어나서 이 소셜 플로어는 한 페이지 안에 친구들과 전화도 할 수 있고 페이스북도 할 수 있고 문자도 날릴 수 있고 한 페이지 안에 다른 여러 친구들과 연락이 가능한 기능을 하고 있습니다. 이렇게 쪽지를 보내서 이 주인공들도 다 지금 실제 그 미국에서 이 서비스가 런칭이 될 거기 때문에 저희가 가십거리라는 주인공들을 빗대어서 이렇게 댄, 척, 네이트 이렇게 세 주인공이 나고요. 마지막 장면에 가시면 이제 나이트 버전으로 가면서 이제 세레나라는 주인공도 나오게 되고
서비스가 모바일도 이제 쉐이킹이라는 액션을 통해서 이제 정보를 둘이 사람들 정보를 교환을 할 수가 있어요. 그런 것까지 이제 나타나게 됐죠. 그래서 이제 나중에 이렇게 여주인공이 세레나와 커플이 된다는 그런 영상이 되어 있고요. 뒷얘기가 궁금하신 분은 비메오나 유튜브에서 마이크로 치시면 나옵니다. 네, 그리고 다음으로 설명드릴 게 인포메이션, 그러니까 인포그래픽이 무엇이냐 했을 때 간단하게 설명을 드리면 인포메이션과 그래픽 합성어가 바로 인포그래픽입니다. 인포그래픽 내용은 네, 제가 지금부터 설명을 해드리도록 하겠습니다. 그럼 작년 연말에 키워드가 뭔지 하나쯤 기억이 나시는 게 있을까요? 작년 연말에 신문에 가장 많이 나왔던 키워드 중 하나가 닭이었어요. 킹통치킨인가? 그 치킨 때문에 이제 전반적으로 닭에 대한 기사들이 엄청나게 많이 나왔었는데 이걸 보다 보니까 치킨 산업에 대해서 궁금해지기 시작했어요. 막상 찾아보니까 정확한 정보도 없고 수치도 조금씩 다 다르더라고요. 그래서 저희가 정보를 찾아서 대한민국 지금 닭 전쟁 중이라는 이름으로 한 가지 이렇게 한 장으로 보실 수 있게 만든 게 바로 인포그래픽이라고 생각을 하시면 될 것 같아요. 또 저희 잠깐 인포그래픽 저희가 만든 걸 설명을 드리면 보시면 편의점보다도 치킨집이 많다고 하고요. 전반적인 치킨 업계 매출액이 5조 원인데 5조 원이라고 감이 잘 안 오실 수 있겠지만 전반적인 디자인 우리나라 산업이 5.2조 원 정도 되거든요. 단일 매체로 정말 엄청난 시장을 차지하고 있는 거죠. 그런 다양한 내용들을 한눈에 보이고 쉽게 인지할 수 있게 그래픽으로 만드는 것을 인포그래픽이라고 합니다. 이런 인포그래픽 같은 경우는 아마 여기 서비스 관련된 분이 많이 계셔서 메시브 같은 데서 많이 보셨을 거예요. 요즘 가장 많이 보셨던 게 뭐 트위터에 관계된 통계를 인포그래픽으로 만든다거나 페이스북과 뭐 트위터 같은 걸 비교한다거나 그다음에 뭐 이런 카메라에 관계된 어떤 유명한지 어떻게 쓰이고 있는지에 대한 거를 한눈에 볼 수 있게 깔끔하게 정보를 정리된 그런 내용들이 인포그래픽의 예시입니다. 그래서 보시면 기존에 보셨던 표를 좀 더 컬러감 있고 그래픽을 얹어서 이해하기 쉽게 만들어준 게 인포그래픽이라고 생각을 하시면 됩니다. 여기에 요즘은 재미적인 요소를 조금 넣어서 사람들이 좀 더 흥미를 갖고 이 정보를 받아들일 수 있게 만들고 있고요. 저희가 생각하는 인포그래픽은 여기에 만약에 스토리텔링이 더해진다고 하면 이것 자체가 굉장히 메시지를 강하게 전달할 수 있는 툴이 될 거라고 생각을 하고 있습니다. 저희가 만들었던 인포그래픽을 몇 가지 더 보여드리면요. 보시면 사용자가 5천만이 되는데 소요된 기간이에요. 예전에 라디오 같은 경우는 38년이 걸렸고 TV는 13년, 인터넷은 4년, 아이폰은 3년, 페이스북은 1년 정도가 걸렸죠. 보시는 이 인포그래픽 같은 경우는 사실 다 영어로 치환이 되기 쉬운 단어들이에요. 딱히 뭐 영어할 것도 없거든요. 그 영어를 같이 써서 발행을 했더니 이제 해외 사이트에서도 많이 인포그래픽 전문 사이트에서도 올려주시고 RT도 굉장히 많이 해주셔서 저희에겐 나름 이렇게 의미가 있는 작업이었고요. 두 번째는 저희가 이제 최근에 발행을 해서 이제 굉장히 많은 분들이 관심을 가져주셨던 금연 재테크라는 주제로 만들었던 인포그래픽이에요. 보시면 하루 금연을 하시면 김밥 한 줄 드실 수 있고요. 3일 하시면 아이유 미니 앨범 사실 수 있어요. 그 다음에 뭐 한 달을 하면 콘버스 운동을 사실 수 있고 1년이면 카메라, 5년이면 TV, 10년이면 한 달 유럽 여행이고요. 20년이면 차 한 대를 사실 수 있습니다. 그 다음에 이제 저희는 그 플러스로 60살부터 금연을 하시면 3년이 수명이 늘어나고 30살부터 시작하면 담배로 인한 수명 단축은 없다라는 메시지를 담고 밑에 하단에 보면 돈도 절약하고 목숨도 구하십시오라는 이제 메시지를 담고 저희가 발행을 했던 거고요. 저희가 아까 말씀드렸던 것처럼 정보를 그냥 예쁘게 만들어주는 것도 인포그래픽이지만 저희가 지금 하고 있는 것처럼 메시지를 전달하게 되면 이것 자체가 홍보를 하는 수단이 될 수도 있다고 생각을 해요. 그래서 보시면 지금 트위터에 올렸던 거만 4,000명 정도가 본 거를 확인하실 수 있고요. 또 이런 것 자체가 저희가 SNS를 통해서 발행을 하고 있기 때문에 사람들이 보고 접근하기도 쉽고 또 쉐어링하기도 쉬워서 아까 말씀드린 것처럼 더더욱 마케팅 쪽으로도 활용이 가능할 거라고 생각을 하고 있습니다. 그러면 이렇게 저희가 앞에서 보여드렸던 건 저희가 일로 했던 건 아니고 저희가 일을 하면서 틈틈이 만들어서 발행을 했던 것인데 그럼 과연 이걸 어떻게 저희 BM으로 가지고 올 것이냐에 대한 많은 고민들이 있었고요.
고민을 하면서 이렇게 발행을 하는 동안 과연 사람들은 어떤 주제에 관심이 있어하고 어떤 색깔을 썼을 때 클릭률이 높아지고 어떤 메시지를 전달했을 때 반응이 가장 빨리 많이 오는지를 저희가 이제 테스트를 하는 중이었고요. 그러면서 한 가지 생각을 했던 게 온라인뿐만이 아니라 어떤 좀 공신력이 있는 그런 언론사랑 엮어지면 저희가 이제 좀 더 프로젝트를 짤 수 있겠다는 생각을 해서 보시는 거는 이제 뭐 트위터에 관계된 그 인포그래픽이고 저희가 만들었던 건데 잠깐 비하인드 스토리를 말씀드리면 저희 같은 경우는 대학을 졸업하고 나서 1년 정도 일을 하고 바로 창업을 했었기 때문에 사실 어디서 일을 주시는 분이 계신 상태에서 창업을 한 건 아니었어요. 서비스를 만드는 것도 아니었고요. 디자인 같은 경우는 누군가 일을 주셔야 하는 거잖아요. 그래서 사실 저는 3개월 정도 일을 안 하고 저희만의 포트폴리오를 만들 생각을 갖고 있었는데 트위터를 통해서 아는 지인분들이 일을 하나씩 주기 시작하셨어요. 그래서 저희가 이제 그걸로 일을 먼저 땄기 때문에 5주년을 기념하면서 선정하는 느낌으로 만들었던 인포그래픽이었고요. 보시면 트위터가 갖고 있던 각종 숫자들을 보기 쉽게 한눈에 보실 수 있도록 이렇게 그래픽과 아이콘을 섞어서 제작을 했었고 이 인포그래픽 같은 경우는 마케팅 잡지에 다음 달부터 실릴 예정입니다. 아직은 인포그래픽에 대해서 되게 생소하게 생각하시는 분들도 많고 또 젊은 분들은 관심을 많이 가져주시는데 막상 저희한테 일을 주셔야 되는 나이가 좀 있으신 결정자분들은 아직 이거에 대한 반신반의세요. 이런 게 요즘 유행인 것 같긴 한데 과연 우리가 비용을 지불하고 할 만큼이 될까? 라는 생각을 하시는 거죠. 그래서 그분들의 인식을 바꾸기 위해서 저희가 잡지에 기고도 하고 다른 데서 강의도 하고 있는 상황입니다. 그럼 이런 인포그래픽에 왜 그렇게 관심을 갖고 있느냐라고 물어보시면 인포그래픽은 단순히 2D로만 활용할 수 있는 아이템이 아니고요. 보시는 것처럼 이거는 잭스라는 사람이 만들었던 동영상인데 인포그래픽은 어차피 다 콘텐츠가 그려져 있는 상황이기 때문에 얼마든지 영상으로 바꿀 수가 있어요. 그럼 단순히 트위터나 페이스북을 통해서 유통하는 것이 아니라 유튜브나 비묘를 통해서 유통을 할 수도 있고요. 시간이 없으니까 오늘 잠깐 넘어가고 또 뿐만 아니라 웹사이트로 들어오게 되면 되게 인터랙티브하게 정보를 전달하고 주고받을 수 있습니다. 그래서 그런 이렇게 매체를 넘나들 수 있다는 장점이 있고요. 저희가 가장 유력하고 앞으로 인포그래픽이 확산될 거라고 보고 있는 그 매체는 바로 타블렛입니다. 그래서 저희가 지금 진행을 하고 있는 그런 프로젝트 같은 경우는 한 언론사, 요즘 언론사들이 다들 어플리케이션을 갖고 있잖아요. 그래서 패드에 굉장히 집중하고 있는 상황인데 거기에 들어가는 광고를 인포그래픽으로 만들고 진행하는 프로젝트를 일단 단발성으로 진행을 하고 있고요. 그게 잘 돼서 쭉 저희 BM으로 들어와 주면 주기를 바라고 있는 상황이기도 합니다. 그러면 저희 같은 경우는 이걸 만드는 프로세스에 대해서 궁금해하시는 분들이 많으셔서 여기 이제 오신 분들이 어떤 정보도 가져가셨으면서 간략하게 준비한 프로세스인데요. 그래서 첫 번째 단계를 보시면 정보를 모으는 과정이에요. 리서치를 통해서 다량의 정보를 최대한 많이 모으고요. 두 번째 단계에서 이 정보 중 필요한 정보를 피터링함으로써 꼭 필요한 정보를 저희가 취하게 됩니다. 세 번째 스텝을 보시면 그 이제 모아놓은 그 정보들을 가지고 그룹핑을 하고요. 한 번씩 그룹핑을 하는 게 아니라 생각해낼 수 있는 최대한 많은 키워드를 가지고 카테고리별로 구분을 하게 됩니다. 그러고 나면 그룹핑된 정보들을 하나씩 배치를 하게 되는데요. 주로 SNS를 통해서 유포를 하다 보니까 세로로 긴 버전이 많기는 해요. 이렇게 정보를 나열하면 어떤 게 생기냐면 스토리를 만들어낼 수 있습니다. 같은 정보를 어떻게 배치하느냐에 따라 메시지를 전달할 수 있게 되는 거죠. 그 과정을 통해 저희는 메인 메시지를 추출을 하고요. 다섯 번째 단계에서 꼭 이 컨텐츠에 맞는, 이 주제에 맞는 디자인 타입을 결정을 해요. 3D가 될 수도 있고요. 손으로 그린 것 같은 그림이 될 수도 있고 일러스트로 그린 그림의 형태가 될 수도 있겠죠. 그 다음에 여섯 번째 단계에서 가장 중요하게 저희가 생각하는 거는 바로 컬러 스크린을 만드는 겁니다. 인포그래픽 같은 경우는 굉장히 다량의 정보를 사람들이 한눈에 봤을 때 인지할 수 있게 만들어줘야 되기 때문에 이 컬러가 처음부터 정해지지 않은 상태에서 디자인에 들어가면 계속 수정을 거듭하다 결국에는 결과물이 또 보기 좋지 않게 나오는 경우가 있어요. 그래서 그런 것 때문에 저희가 색깔을 되게 중요하게 생각하고 있고 그 다음에 일곱 번째 단계에서는 이게 타임라인상에서 쑥쑥쑥 지나갈 수 있는데 거기서 사람들의 눈을 끌려면 일단 예뻐야 되겠죠. 내용 전달도 중요하고 그리고 보기도 예뻐야 해요. 기호나 상징 이미지를 최대한 활용해서 디자인을 하는 단계를 일곱 번째로 잡고 있습니다.
마지막에는 이 모든 내용을 다시 한번 점검하고 또 정보가 틀리면 절대 안 되는 거기 때문에 저희가 뭐 오타가 있다거나 잘못된 점이 있는지 다시 한번 점검하고 발행을 하게 되는 거죠. 그래서 저희가 지금 주력하고 있는 인포그래픽은 앞서 말씀드렸던 것처럼 투대 같은 경우는 뭐 신문이나 잡지, 트위터를 통해서 유통될 수 있을 거고요. 무비가 동영상 같은 경우는 TV나 유튜브, 이메일을 통해서 유통이 될 수 있고요. 그 다음에 인터랙티브 앱 같은 경우는 웹은 물론 타블렛 PC에서 충분히 인터랙티브하게 사람들을 이끌 수 있다는 장점이 있습니다. 그래서 저희가 생각하는 인포그래픽은 SNS 시대에 걸맞은 새로운 정보 전달의 방법이자 마케팅 수단으로 활용이 가능한 기존 소통 방법이라고 생각을 하고 있고요. 이런 저희가 생각하는 바를 다른 분들도 인지하실 수 있게 저희가 요즘 이런 강의도 하고 또 다른 데 미팅도 하고 그렇게 하면서 드리고 있습니다. 너무 빠르게 진행을 해서 궁금해하는 점들이 있으실 수 있을 것 같은데요. 저희 작품은 저희 사이트 와서 인포그래픽을 보시면 확인하실 수가 있고요. 저희 웹사이트 주소 보여드리면 좋고요. 궁금한 점은 있다 식사하시면서 여쭤봐 주십시오. 감사합니다. 감사합니다. 그 마지막 순서인데요. 이제 1인 창조 기업 지원 정책에 대해서 저희 로봇 비즈니스 인큐베이터 지기철 상무님께서 간략하게 설명해 주시고요. 궁금한 점이 있거나 이제 1인 창조 기업 패밀리 카드 발급이나 비즈니스 카드 발급에 대한 거는 이따 네트워크 미팅할 때 개별적으로 질문해 주시면 될 것 같습니다. 안녕하세요. 안녕하세요. 저는 로봇 비즈니스 인큐베이터에 있는 전체 총괄 상무를 맡고 있는 지기철입니다. 여러분이 그 1인 창조 기업에 대해서 정부 정책을 어떻게 활용을 하는지 그런 부분에 대해서 간략하게 5분 동안 5분 그 정도에 대해서 간단히 말씀드리도록 하겠습니다. 1인 창조 기업 개념은 다 아시죠? 1인 기업은 본인이 혼자서 사장이면서 다음에 종업원이 그런 1인이 근무하는 그런 회사를 1인 기업이라고 그러고요. 정부에서 1인 기업을 전체를 제공해주기 못하니까 한 84개의 업종을 정해서 1인 창조라는 글을 붙여서 1인 창조 기업이라는 그러한 내용으로서 1인 창조 정부를 지원하고 있습니다. 지금 1인 창조 기업은 약 한 20만 명인데 여성 비율이 한 47.5% 그리고 4년제 졸업 이상이 한 57.4%를 차지하고 있고요. 전체 소득은 그래도 한 5천만 원 이상이 23%고 평균 한 4,400만 원 정도의 평균이 있습니다. 그래서 1억 넘으시는 분도 있고 이러니까 금액이 차이가 있죠. 그리고 보통 평균 근무한 시간은 한 36.8시간 정도 되는데 실질적으로 60시간 이상 근무하시는 분도 26.6% 이상이 되고 있습니다. 그러면은 그런 분들에게 정부가 어떤 혜택을 줄 수 있는지 간략하게 설명드리고요. 나머지는 인터넷에 참조하시는 걸로 하겠습니다. 1차적으로 1인 창조기업에 지원되는 것은 내가 사업화 시킬 수 있는 아이디어가 있다. 그러면은 그 아이디어를 상업화해서 상품화할 수 있는 부분이 있으면 정부에서 심사해서 3천만 원을 무상으로 지원해 드립니다. 그러한 부분들에 대한 것은 소상공인은 이러닝이라든지 콘텐츠 서비스죠. 그리고 콘텐츠 진흥원에서는 만화, 게임, 캐릭터, 애니메이션, 방송 이러한 부분을 아이디어에서 어떻게 사업을 했으면 좋겠다라는 그런 아이디어를 사업화, 사업 계획서를 세우면 3천만 원을 지원해 주니까 많이 활용하시기 바라고요. 팀 기술 개발은 제가 혼자서 하기에 굉장히 부담스러운 일이 있습니다. 예를 들어서 소프트웨어를 개발한다든가 콘텐츠가 좋은 게 있는데 그거를 캐릭터에서 상품화하기까지는 시간이 좀 많이 걸릴 수 있다라든지 그러한 부분들을 어떠한 중소기업이나 기업과 아니면 자기가 잘 알던 그런 기술이 있는 회사하고 아니면 연구소라든 코업을 해서 내가 이 프로젝트를 진행했으면 좋겠다. 예전에는 큰 기업이 주관기관이었는데 지금은 1인 기업이 주관기관으로 선정을 해서 자기가 가지고 갈 수 있는 중소기업을 데리고 프로젝트를 진행하면은
10개월 내내 이거 프로젝트를 진행하면은 돈 1억을 제공해 줍니다. 1억인데 정부의 75%고 실질적으로 본인이 부담하는 부분인 그런 부분이 25%입니다. 그런데 25% 중에서 20%는 현물입니다. 내가 시설이나 장비라든지 투입하고 결론적으로 5% 정도 금액이 굉장히 미미합니다. 그런 부분만 투자해도 정부에서 1억 정도 제공해 주는데 작년에는 3대 1이었습니다. 그런데 올해는 경쟁률이 예상이 한 10대 1 정도가 될 것 같은데요. 그러한 부분에 대해서는 잘 검토하셔서 나중에 필요하시면 저한테 한번 다시 상의를 하도록 제가 도와드리겠습니다. 그러한 부분에서 지원해 주는 거고 이거는 금년 5월 31일까지 마감입니다. 그러니까 지금부터 작업을 하셔서 한 번, 두 번 정도 디스커션 하고 난 다음에 진행하면 아마 큰 효율을 볼 수 있을 것 같습니다. 구매 바우처 제도라는 것은 본인이 갖고 있는 그러한 지식을 1인 창조기업은 그 비즈니스 뱅크라는 툴이 있습니다. 거기에 내가 잘하는 이런 부분들을 나를 등록을 합니다. 등록을 하면은 다른 기업 쪽에서 봤을 때 아 내가 이번에 우리 회사에 홈페이지를 구축하겠다 아니면은 어떤 홈페이지나 컨텐츠를 구매해야 되겠다 그런 부분이 있을 때 올리면은 두 개가 온라인 상에서 매칭해서 진행하면은 정부에서 10% 지원해 줍니다. 300만 원까지. 그리고 한 기업은 8회를 이용을 할 수 있습니다. 그래서 3824 2,400만 원을 정부의 지원으로 편히 이용할 수 있고요. 그리고 1인 기업들이 굉장히 이 프로젝트 몰에서 굉장히 활성화를 많이 시키고 대기업은 한 90%의 수준에서 일을 받을 수 있으니까 굉장히 메리트가 있는 사업입니다. 1인 창조기업 비즈니스 카드 발급에 대해서 말씀드리겠습니다. 이거는 예전에는 1인 창조기업은 패밀리 카드만 발행을 했었는데 패밀리 카드를 발행하면 공용 공간을 사용하는 그런 부분이 있고 누구한테나 발행을 할 수 있었습니다. 그런데 개인이 되다 보니까 전용 공간을 좀 활용했으면 좋겠다. 그런 취지에서 정부에서 한 360만 원 정도의 카드를 하나 줘서 그 카드를 가지고 자기가 원하는 센터에 지원을 하면은 약 80%까지 결제를 할 수 있을 정도고요. 나머지 부분에 대해서는 전국에 한 450개 되는 교육기관에 무료로 그 카드로 결제하면서 교육을 받을 수가 있습니다. 그 카드는 신용카드입니다. 그 안에 포인트를 집어넣어서 결제하는 부분이니까 이 부분에 대해서는 예비기업과 성장 유망기업인데 예비기업은 지금 프리랜서도 괜찮고요. 사업을 시작한 지 3년 미만인 그런 기업들은 전부 다 포함이 됩니다. 그래서 될 수 있으면 신청을 하시는데 모든 게 아이디어 PC 탱크 안에 들어있습니다. 그래서 가입하셔서 수행 계획서를 쓰셔서 만약에 5월 1일부터 스타트하고 싶으시면은 내일까지 쓰셔서 소인 찍힌 우편을 이 사이트에 있는 주소가 있습니다. 기정원에 보내시면은 바로 승인이 다음 주에 심사를 해서 바로 결론이 납니다. 그러면은 그 카드를 발급받아서 자기가 가고 싶은 전국의 한 50개 센터 중에서 필요한 부분을 가서 공간을 사용을 할 수 있는 그런 메리트가 있습니다. 1인 창조기업 지원 대상은 아이디어 비즈뱅크에 있으면 다 나와 있고요. 다음에 지원한 내용은 그 아까 전에 아이디어 비즈뱅크에 있으니까 다시 한번 더 확인 부탁드리고요. 마지막으로 이 지금 여기 여러분이 계신 로봇 비즈니스 인큐베이터란 이 회사는 전체적으로 지금 현재 실질적으로 98년도 13년 12년 전에 설립한 비즈니스 센터 소호를 위한 그런 인큐베이터를 위해서 만들어진 회사입니다. 그리고 작년 같은 경우에는 전국 센터 한 20개에서 모두 한 900개사가 지금 입주해 있는 그래서 이 틀 안에 들어오시면은 전부 다 커뮤니티와 네트워크 가능하고 1인 기업이 모여서 같이 진행할 수 있는 부분과 그리고 저같이 총괄 부분이라든가 또 이 안에는 한국소호진흥협회가 같이 상주하고 있어서 여러분들이 일할 수 있는 교육이라든가 포럼이라든가 모든 걸 무상으로 지원해드릴 부분이 있습니다. 또한 KT 스마트 비즈, KTS도 운영하는 센터를 로봇에 전체 운영을 하고 설계 컨설팅을 다 해주고 있고요. 올해는 중소기업층에서 비즈센터로 약 10개 선정이 돼서 운영을 하고 있고 여러분이 지금 와 계신 여의도 1센터도 저희가 본부 직원들이 같이 상주하고 있으면서 여러분들 지원 혜택을 줄 수 있는 그러한 센터입니다. 끝나시고 나서 한번 둘러보시고요. 활용할 수 있는 부분을 많이 좀 지원해 주겠습니다. 그리고 전국에 있는 센터고 서울에만 수도권에만 상주하고 있는 센터 로봇 비즈니스 센터입니다. 그리고 더 필요하신 부분이 있으면은 아까 아이디어 비즈나 여기에 담당한테 여쭤봐서 식사하시면서 궁금증은 물어보시면 제가 답변해 드리겠습니다. 이상입니다. 네, 마지막으로 제가 몇 가지 광고 말씀드리고 맛있게 식사하며 교제했으면 좋겠습니다. 오늘 좀 TNM 미디어에서 한영 대표님과 명성 대표님 와주셔서 감사드리고 또 코업에서 이장님 오셔서 여기 또 이제
1인 창조 기업들이 마을 분위기를 만들어서 감사를 드립니다. 좀 전에 저희 로봇 비즈니스 인큐베이터의 대표 이사님이 계셨는데 사람이 의외로 많이 모여서 인원 좀 이렇게 음식이 모자랄 것 같다 그러니까 부담감을 느끼시면서 자리를 물러나 주셨습니다. 감사드립니다. 나중에 보시게 되면 참 친절하게 아는 척 해주시고 감사하다고 좀 말씀 좀 해주십시오. 아 그리고 그 식사하시는 거에 좀 안내를 몇 가지 해드릴게요. 예. 그 아까 저기 제가 중간에 깨방정을 떨었던 탕수육 대짜는 시간 맞춰 도착을 했습니다. 그러다 보니까 이게 아주 희소 가치가 있는 아이템인데 단무지와 춘장입니다. 몇 개 없습니다. 그래서 먼저 쟁취하시는 분이 드시게 될 것 같고요. 그리고 이게 저는 항상 이 밥 먹는 거에 대한 광고를 굉장히 중요시 여기기 때문에 구체적으로 설명드리겠습니다. 저희 준비가 약간 소홀한 게 있어서 국자가 준비가 안 돼서 국을 드시는데 좀 불편함이 있어요. 그래서 국 위에 제가 그 나룻배처럼 이렇게 일회용 그릇을 하나 띄워놨습니다. 그걸로 이렇게 옹기종기 퍼서 드시면 될 것 같습니다. 죄송합니다. 준비가 부족해서. 뭐 바깥에 아까 제가 불러드린 메뉴가 다 준비가 됐고요. 그리고 식사만 하고 바로 가시지 마시고 아까 이제 조금씩 스피치 하셨던 분들하고도 좀 명함교환 하시고 궁금한 점들 나누시고 또 그리고 서로 서먹서먹 하시더라도 어디서 오셨는지 그냥 편하게 아는 척 하시면서 많이 교제하시면서 여기서 좋은 호흡이 일어나고 대박 나셨으면 좋겠습니다. 감사합니다. 식사 좀 내겠습니다. 그리고 아까 전에 제가 그 아이디어 피스뱅크 말씀드렸잖아요. 거기 들어가면은 사이트에 이렇게 팀 프로젝트 공고 다음에 뭐 비즈니스 카드 공고들이 다 있거든요. 그래서 팀 프로젝트는 5월 11일까지 다음에 뭐 날짜가 다 침범합니다. 그래서 오늘 가셔서 한번 필요한 부분들 발췌하셔서 보시면은 굉장히 도움이 될 겁니다. 참여하시죠.